카톡에서 핫딜 정보를 받아보세요. 삼성전자 김치 플러스 126리터 뚜껑형 김치 냉장고 직전 154일 평균 대비 15.1% 할인된 현재 386,350원입니다. 삼성전자 김치 플러스 126리터는 다양한 발효 모드로 김치부터 신선식품까지 최적의 온도로 관리해주는 뚜껑형 냉장고입니다. 더보기란 또는 아래 링크를 눌러 자세한 정보와 구매 혜택을 확인해보세요. 구독과 좋아요를 눌러주시면 최신 핫딜 정보를 빠르게 받아보실 수 있습니다.